เกิดอีหยังขึ้นกับทีมงานแดนซ์ของเสียงวิหก ออกมาโพสต์เคลื่อนไหว คนอยู่กะบ่หนีไปไส คนใหม่ก็อยากเข้ามา คนเก่าๆ ที่ออกไปนานแล้ว ก็อยากหวนคืน หมู่ข้อยอาจจะบ่แม่นวงที่เป็นหนึ่ง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารของฟากฝั่งทีมงานของวงหมอลำเสียงวิหก นก พงศกร และกะน้องอ๊ะอายนั่นเอง ทักทายสบายดีกันตอนเช้าๆ โอ้ย ในขณะที่เจบ่าวลาวเฮ็ดคลิปอยู่ แดดกะส่องเข้ามา ฝนกะกระหน่ำเข้า ทั้งๆ ที่มีแดด แต่ฝนก็ยังตกอยู่ บ่ ตกได้ประมาณ 1 นาทีแล้วท่านผู้ชมเอ้ย โอ้ย เจบ่าวลาวก็คิดว่ามันจะปลอดฝนจักสี่หน้าห้ามื้อ เพราะว่าจะเฮ็ดให้ทางบ้านของเจบ่าวลาวบ่เป็นตมบ่เป็นโคลน ท่านผู้ชม ตื่นขึ้นมาแล้วก็มาเห็นการเคลื่อนไหวของเพจหลักของเสียงวิหกเมื่อ 13 ชั่วโมงก่อนหน้านี้ เพิ่นได้เขียนว่าหัวหน้าแดนซ์มาเอง สรุป 3 ม ว่าซั่น มีงาน มีเงิน มีความสบายใจ ข้อความสุดท้ายคือจึ้งว่าซั่น แล้วเป็นไผผู้นั้น ก็คือหัวหน้าแดนซ์ เพิ่นออกมาเขียนโพสต์ร่ายยาวเมื่อค่ำคืนที่ผ่านมาว่าแนวนี้ เดี๋ยวเจบ่าวลาวจะอ่านสู่ฟังเด้อ คนอยู่กะบ่หนีไปไส คนใหม่ก็อยากเข้ามา คนเก่าๆ ที่เคยออกไปนานแล้ว ก็อยากหวนคืน หมู่ข้อยอาจจะบ่แม่นวงที่เป็นที่หนึ่ง การเป็นอยู่ หม่องอยู่หม่องเซา สวัสดิการอาจจะบ่ได้ดีที่สุด แต่ก็คือว่านั่นละ ความสบายใจ อยู่ไสสบายใจ คนก็อยากอยู่อยากไป และอีกหนึ่งสิ่งที่สำคัญก็คือเงิน มีงานเท่ากับมีเงิน คิวงานหมู่ข้อยบ่ขี้ร้ายกะแล้วกัน หมอลำเสียงวิหก นก พงศกร อันนี้คือความคิดความเห็นของหัวหน้าแดนเซอร์ของทีมงานเสียงวิหกนั่นเอง ออกมาเว้าตอกย้ำว่าสาเหตุจึงบ่ย้ายไปไส มาอยู่นำกันหลายปีแล้ว คือบ่เห็นลาหลอกลาลง และโตแดนเซอร์ก็บ่เห็นออกแม้แต่คนเดียว มีแต่ปีนี้ฮับเพิ่มอีกสองสามคน อันนี้มันเป็นโตการันตีว่าวงเสียงวิหกเป็นวงหนึ่งละที่มีคุณภาพ ที่ FC ที่หยังเกาะ ที่สมาชิกบ่อยากหนี บ่อยากออกไปไส แม้แต่สมาชิกคนเก่าที่เคยหนีออกจากวงนี้ไป กลับคืนมา ท่านผู้ชมเอ้ย กลับคืนมา อยากมาเจอ อยากมาพบ อยากมาพ้อ ถึงแม้นว่าวงเขาอาจจะบ่ใหญ่บ่โต บ่หรูบ่หรา บ่มีสำนักงาน บ่มีห้องพักที่หรูที่หราคือกับวงใหญ่ๆ แต่อย่าลืมว่าการซื้อใจคนน่ะ คันถ้าเจ้าซื้อด้วยวัตถุสิ่งของ ซื้อด้วยเงินด้วยคำ แล้วมันก็จะเฮ็ดให้กิจการเจ้าไปบ่ถึงฝั่งฝัน อาจจะโด่งดังเพียงชั่วข้ามคืน แต่ว่าในระยะยาววงของเจ้าอาจจะไปบ่รอดจอดบ่ถึง อาจจะบ่ได้อยู่เป็นตำนาน แต่ถ้ากรณีว่าเป็นแบบวงเสียงวิหก นก พงศกร บริหารแบบน้องอ๊ะอาย แบบญ่านุ อาจจะอยู่เป็นตำนาน สร้างความฮือฮาให้กับวงการนี้ก็เป็นไปได้ หลังจากที่หัวหน้าแดนซ์เพิ่นออกมาประกาศ ออกมาแสดงความคิดความเห็นแบบนี้ ก็มีคนมาเข้าคอมเมนต์ คนก็คิดไปต่างๆ นานา หลายคนหลายความคิด เดี๋ยวข้อยจะไปอ่านสู่ฟังว่าเขาเจ้าคิดเห็นคือแนวใดแน่ ดูอยู่วงเดียวนี่ล่ะจ้า ว่าซั่นเด้ โอ้ ยืนยันบ่หนีไปไส จะอยู่วงเดียวนี่ล่ะ ว่าซั่นเด้ มักเสียงวิหกกะแล้วกันแหละ สุดยอดคือเสียงวิหก สุดยอดอีหลีจ้า ปีนี้ติดตามมาจะเข้าปีที่ 4 ที่ 5 แล้ว โอ้โหย หมอลำในใจคือเสียงวิหกเท่านั้น สุดยอด หมอลำในใจคือเสียงวิหกเท่านั้น มาแล้วหาทางออกบ่เจอ สุดยอด สุดยอดคือเสียงวิหกจ้า ว่าซั่นเด้ กำลังใจให้ทั้งคนเก่าและคนมาใหม่ รักเสียงวิหก ไม่เคยจะคิดหนีจากเสียงวิหก แล้วก็เป็นหมอลำคณะเดียวที่ติดตามจ้า เสียงวิหกที่หนึ่งจ้า หัวหน้าวงกันเองกับลูกน้องมากๆ ไม่ถือตัวดี ว่าซั่น อ๋อ บ่ถือตัวดี ว่าซั่น ดูแต่เสียงวิหก ที่หนึ่งในใจคือเสียงวิหก ติดตามมาตั้งแต่ปี 62 แล้วค่ะ ไม่เคยนอกใจเลย รักเดียวใจเดียวค่ะ คนต่อมามีความคิดความเห็นว่า จริงที่สุดจ้า เงินซื้อหลายอย่างได้ แต่ซื้อใจคนไม่ได้เด้อ ว่าซั่น จริงจ้า สุดยอดเลยค่ะ ขอให้ดังๆ ทั่วโลกฟ้าเมืองไทยทั้งสองวง อลังการโชว์ เสียงวิหกสู้ๆ ค่ะ ใช่จ้า หมอลำเสียงวิหก บอสนก พงศกร คิวงานการแสดงกะเกือบๆ 200 คิวงานแล้วจ้า แม่กะติดตามตลอด กลุ่มปิดบ่ขาดจักไลฟ์ ตั้งแต่บ้านหนองคอนพูน ดูแต่เสียงวิหกเลยจ้า อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับ ต่างก็มีความคิดความเห็นแบบนี้ ท่านผู้ชมหวังว่าทุกคนก็น่าจะได้ฟังแล้ว เจบ่าวลาวก็อ่านสู่ฟัง นี่คือความในใจของหัวหน้าทีมแดนซ์ เพิ่นบอกว่าวงเสียงวิหกนี่นะ ฉายาของวงเสียงวิหกก็คือสาม ม ม ที่หนึ่งก็คือ ม มีงาน ม ที่สองคือ ม มีเงิน ม ที่สามคือ ม สบายใจ เฮาจะพากันร่ำรวยไปด้วยกัน เป็นการตอกย้ำว่าวงเสียงวิหกเป็นวงที่บริหารแบบจิตแบบใจ บ่เอาวัตถุสิ่งของ บ่เอาเงินคำมาซื้อใจ มาหล่อหลอมใจให้คนมาเข้าสังกัดเสียงวิหก ย่านุก็ออกมาประกาศตลอด วงเสียงวิหกเป็นวงที่บ่มีเงินซื้อจ้างซื้ออ่อยผู้ใดมาอยู่นำ เห็นบ่ ถ้าเจ้าซื้อเขามาอยู่นำ ฤดูกาลหน้าเขาก็จะย้ายไปวงใหม่ เพราะวงใหม่ซื้อตัวเขาใหญ่กว่า ศิลปินทุกคนที่ย้ายออกจากวงเก่า เพราะว่าได้เงินค่าจ้างหลายกว่า เขาจึงไป คันบ่ซั้นเขาบ่ไปแน่นอน ถ้าเอาเงินซื้อแบบนี้ ศิลปินก็จะตระหนักอยู่ในใจว่า เงินใดให้กูหลาย กูก็ไปวงนั้น แต่เสียงวิหกบ่แม่นแนวนั้น เอาใจซื้อใจ ใจแลกใจ มันจึงเฮ็ดให้ FC แฟนคลับ และเฮ็ดให้สมาชิกภายในวงฮักหอมหัวหน้าวง ส่ำอ้าย ส่ำเอื้อย ส่ำพี่ ส่ำน้อง คลิปนี้เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวสบายดี